Hi guys, welcome to Happy Space. My name is Gauthami and in this video, we will see Chikankari kurtas. Chikankari kurtas are very good requests. They are where they are, where price range lo untayi ani nenu meeku ivalla clear ga cheptanu and na daggara unna Chikankari kurtas kuda meeku chupistanu. Chikankari kurtas majorly Lucknow lo kurtaru. Lucknowi Chikankari work antaru deenni. Handwork idi completely, so koncham expensive gaane untadi. So this is Hyderabad, some specific stores, Fabindia, some places. But in general, expensive. And if you have a budget range, you can get a place in Numaish. Different places, almost expensive. But the only place you have to go is Numaish, Nampali exhibition. There are many varieties of chikankari works, sarees, kurtas, dress materials, different kinds of things. So, I also have to take this one. I don't have to work with chikankari work. Like, one time I have to take this one in Jaipur, but majorly, I have to take my collection in the Nampali. So, let's choose this one. And I know, I tell you how much I love handloom and handworks. I always repeat this because we have to encourage our handloom and handworks industry, especially in India. And when there are any versatile works, we have to encourage them and we have to buy them more. That is what I believe and I do. First, kurta achi. And any kurtas chala varko videos lo vases kunnanu. This yellow color kurta. This yellow color kurta mida white and green color work undi. Overall kurta kaadu kani neck degara pedda embroidery undi and overall kurta mida chin chinna booties laga unnai. Kinda matram oka pedda booty undi and border undi and venakala kuda oka pedda booty undi. So ee kurta chaala specific ga variety ga untundi and yellow na favorite color meeku andriki ippadike telisipoyi untundi. Yellow is my favorite color. So nenu ekkadiki vellina I'll pick yellows first. This is the price of 300 rupees. This is Nampali exhibition. But last day, lo, even fixed prices kinka konni pette saranamata. So ala konnamu. So ala konna kurta idi. Nenu aniki pictures insert chestanu. Nenu style chesukona pictures in compulsory insert chestanu. So adi first kurta. Second kurta achi. Idi. This is the overall top of the booty, skin of the booty and neck of the heavy work. It is very heavy work and usually Lucknow Chikankari work is light transparent cotton cloth. This is a little mixed cloth, not cotton. This is a little stick cloth and it is transparent. So this is a little expensive, around 650. This neck design, this kurta design is very good. I have a booty and a lot of heavy neck, there is a lot of heavy embroidery in the chikankari work. Usually embroidery is expensive and the chikankari is very expensive. So I prefer the Nampali exhibition, but throughout the year Nampali is there, so you try different places. If you have any options, you can mention it in the description box. Of course, there are many Instagram pages on chikankari work, but they are almost expensive side. But if you want to try it, you can try with Numaish. So, this is the second kurta. Numaish, the major problem is that we check the sizes, like trials. So, usually we end up buying a size larger than ourselves because large, we can alter them. So we have my sister in law some two kurtas, but we have the size. So we have this kurta pink. Pink kuda neck meeda chala embroidery vachindi and kinda oka rendu booties vachayi. Overall em ledhu deeniki, but it's a very nice, very classic piece. Self embroidery, self color embroidery kaabatti chaala decent ga untundi. Office wear ki ee kurtas chaala baaunte and deentlo ikkada oka sleeve ku oka border vachindi and sleeve meeda kuda oka butti vachindi anamata. I'll show you properly.
అండ్ అఫ్ కోర్స్ నేను అన్నిటికీ మీకు పిక్చర్స్ ఇన్సర్ట్ చేసి చూపిస్తాను నేను ఎలా వేసుకున్నానో ఎలా స్టైల్ చేసుకున్నాను అని. అండ్ సిమిలర్ ఆరెంజ్ టైప్లోనే ఆరెంజ్ దాని మెటీరియల్లోనే ఈ వైట్ కుర్తా కూడా వైట్ మీద బ్లూ ఎంబ్రాయిడరీ వచ్చింది అండ్ ఇది చాలా చాలా బాగుంటుంది. నేను వేసుకుంటే స్టైల్ చేసుకుంటే చాలా బాగుంటుంది. ఇది ఆల్రెడీ నేను ఒక వీడియోలో వేసుకున్నాను. మీద ఓవరాల్గా కూడా ఫ్లవర్స్ వచ్చాయి, స్లీవ్స్ మీద ఫ్లవర్స్ వచ్చాయి అండ్ బార్డర్ వచ్చింది. ఈ నుమాయిష్లో కొన్న ఉన్న మేజర్ ప్రాబ్లం ఆల్టరేషన్నే. వీళ్ళు చాలా ఎక్కువ సైజెస్ పెట్టి స్టిచ్ చేస్తారనమాట. 40 అనే సైజే ఉంటుంది దాని మీద నంబరు, బట్ మనం వేసుకొని చూస్తే చాలా పెద్దగా ఉంటుంది. అది నో వే క్లోజ్ టు మీడియం ఆర్ లార్జ్, చాలా పెద్దగా ఉంటాయి అండ్ మేజర్లీ షోల్డర్స్ జారిపోతూ ఉంటాయి. సో మీరు కొనేటప్పుడు మోస్ట్లీ దగ్గరగా ఉన్న సైజ్ చెక్ చేసుకొని కొనడం బెటర్. నెక్స్ట్ వచ్చి నా ఫేవరెట్ కుర్తా అమంగ్ ఆల్, నేను నా బర్త్డేకి వేసుకున్నాను ఈ కుర్తాని. పింక్ మీద వైట్ థ్రెడ్ తోటి ఎంబ్రాయిడరీ వచ్చింది. ఓవరాల్ ఎంబ్రాయిడరీ ఉంటుంది కుర్తా మొత్తం మీద అండ్ వెనుక కూడా పెద్ద పెద్ద బుటీస్ ఓవరాల్ వర్క్ ఉంది. కింద ఒక బార్డర్ కూడా ఉంది వెనకాల. సో ఇది ద మోస్ట్ ఫేవరెట్ కుర్తీ. బట్ దీంతో ప్రాబ్లం ఏంటి అంటే ఇది చాలా ట్రాన్స్పరెంట్గా ఉంటుంది. లైక్ దీని కింద స్లిప్ కూడా సరిపోదు. మనం వీటికి ఏం చేయాలి అంటే వీటి కోసం స్పెసిఫిక్గా స్లిప్స్ కుట్టించుకోవాలి. లైక్ నా టైలర్ స్టిచ్ చేస్తారనమాట. సో దీనికి ఎగ్జాక్ట్గా సరిపోయేటట్టు ఒక స్లిప్ కుట్టారు అండ్ ఇది కూడా ముందు కట్ ఉంది కదా, దాని ప్రకారం దీనికి అడ్జస్ట్ అయ్యేలాగా ఎగ్జాక్ట్గా స్లిప్ కుట్టించుకుంటే బాగుంటుంది. అండ్ స్లిప్ మెటీరియల్ కాటన్ కాకుండా సాటన్తో కానీ కొంచెం పాలియెస్టర్ లాంటి మెటీరియల్తో స్లిప్ స్టిచ్ చేయించుకుంటే మనకి ఇది ఎలాగూ స్టిఫ్గా ఉంటుంది కాబట్టి అది నీట్గా సెట్ అవుతుంది అనమాట. అది బాగుంటుంది అది ష్రింక్ అవ్వదు కూడా. బట్ దిస్ ఇస్ వెరీ నైస్ పీసెస్. ఇది అరౌండ్ 1600 పడింది. చాలా ఎక్స్పెన్సివ్ పడిందని నేను అనుకున్నాను, బట్ ఇవే రేంజ్లో ఉన్నాయి. ఓవరాల్ వర్క్ కాబట్టి కొంచెం ఎక్కువ పడింది అండ్ దీనిలో పర్ల్స్ ఉన్నాయి మధ్యలో. వెనకాల కూడా చాలా ఎంబ్రాయిడరీ ఉంది. సో కొంచెం ఎక్కువ పడింది. ఐ థింక్ ఇట్స్ 1400, నాట్ 1600, ఇట్స్ 1400 అనుకుంటా. వెరీ నైస్ కుర్తా. నాకు ఎంత నచ్చిందంటే నేను బర్త్డేకి వేసుకున్నాను అంత నచ్చింది. సో ఇది మన నెక్స్ట్ పీస్ వచ్చి ఈ గ్రీన్ కలర్ చికెన్ కారీ కుర్తా. దీని మీద కూడా ఓవరాల్ ఎంబ్రాయిడరీ ఉంది. స్లీవ్స్ మీద చిన్న బూటీస్ ఉన్నాయి అండ్ వెనక కూడా బూటీస్ ఉన్నాయి, బట్ కింద బార్డర్ ఏం లేదు. సో ఇది అరౌండ్ 600 రూపీస్ పడింది. అంటే ఇది అండ్ పింక్ది కొంచెం వరకు సిమిలర్గానే ఉంటే, బట్ దానిలో ఇంకొంచెం సొఫిస్టికేటెడ్ వర్క్ ఉందన్నమాట, అందుకని అది ఇంకొంచెం ఎక్స్పెన్సివ్ పడింది. ఇవి రెండో ఒక స్టోర్లో తీసుకున్నాను నేను. లిటరలీ ఎగ్జిబిషన్లోకి ఎంటర్ అవ్వగానే లెఫ్ట్ సైడ్ ఉన్న ఫస్ట్ స్టోర్లో తీసుకున్నాను. అఫ్ కోర్స్ ఇట్స్ నాట్ యూస్ఫుల్ టు యూ ఎనీమోర్, బట్ నాకు బాగా గుర్తుంది. సో ఇది నెక్స్ట్ కుర్తా. ఇది కూడా చాలా బాగుంటుంది. అసలు వీళ్ళు తీసుకునే కలర్స్ చాలా ఎలిగెంట్గా చాలా డీసెంట్గా ఉంటాయి. మీరు చూడొచ్చు లైట్ పింక్ అండ్ లైట్ గ్రీన్ ఎంత బాగున్నాయో. ఇవి యాక్చువల్గా మనము నేనైతే ఆఫీస్లో ఏమైనా మీటింగ్స్కి స్పెసిఫిక్ అకేషన్స్కి సీరియస్గా ఇవి వేసుకుంటాను, ఎందుకంటే డీసెంట్గా అండ్ క్యారీ చేయడానికి చాలా డిగ్నిఫైడ్గా అనిపిస్తాయి నాకు. సో ఇది మన నెక్స్ట్ కుర్తీ. చికెన్ కారీ కుర్తాస్లో మీరు పేర్ చేసుకోవడానికి ఆల్మోస్ట్ ఎవ్రీ కుర్తా మీకు వైట్ వైట్ ప్యాంట్స్ ఆర్ వైట్ బాటమ్స్ మీకు కరెక్ట్గా సరిపోతాయి. సో నేను ఒక వైట్ చికెన్ కారీ బాటమ్ తీసుకున్నాను ప్లాజో. దీని మీద కూడా ఒక బార్డర్ ఉంది అండ్ లెగ్ కింద పార్ట్లో బుట్టీస్ ఉన్నాయి చిన్న చిన్నవి. ఇది కూడా వన్ ఆఫ్ ద వెరీ నైస్ పీసెస్, ఎలిగెంట్ పీసెస్ అండ్ మోస్ట్ యూస్ఫుల్ పీసెస్. షుడ్ కంప్లీట్లీ హ్యావ్ ఇన్ యువర్ వార్డ్రోబ్. ఇట్లాంటి ఒక పీస్ యూ షుడ్ రియలీ హ్యావ్ ఇట్. సో ఇది వన్ ఆఫ్ ద బెస్ట్ పీసెస్. నేను దీనిలో దేని ఇది కానీ ఇది వేసుకోవచ్చు, బట్ అఫ్కోర్స్ నేను వేసుకోను. ఆ స్టైల్లో విత్ డిఫరెంట్ కలర్స్ లైక్ పింక్ వచ్చి నేను ఆరెంజ్తో వేసుకుంటాను, ఆరెంజ్ వచ్చి పింక్తో వేసుకుంటాను, పింక్ కింద వైలెట్ అండ్ వైలెట్ దుపట్టా వేసుకుంటాను. అలా డిఫరెంట్ కలర్స్తో నేను పేర్ చేసుకుంటాను. లైక్ ఆరెంజ్ని పింక్ దుపట్టా అండ్ పింక్ లెగ్గింగ్స్ అలా కూడా డిఫరెంట్గా పేర్ చేసుకుంటాను. బట్ నా దగ్గర ఉన్న లైట్ పింక్ టాప్ మాత్రం దీని మీదకి మాత్రమే పేర్ చేసుకుంటాను నేను. సో దిస్ ఇస్ వన్ ఆఫ్ ద వెరీ నైస్ పీసెస్ ఇన్ మై వార్డ్రోబ్. లైక్ ఐ యూజ్ ఇట్ ద మోస్ట్. మీకు ఎప్పుడైనా వెన్ ఎవర్ యూ ఫైండ్ ఆర్ యూ హ్యావ్ అన్ ఆపర్చునిటీ జస్ట్ గ్రాబ్ ఇట్. ఇట్లాంటి కుర్తా సారీ ఇట్లాంటి ప్లాజో దిస్ ఇస్ ఫర్ ₹400 అనుకుంటా. ఐ బాట్ ఎవ్రీథింగ్ ఇన్ నుమాయిష్, చికెన్ కారీ అండ్ ఫుల్కారీ. ఐ గెట్ ఎవ్రీథింగ్ ఇన్ నుమాయిష్ ఓన్లీ. నెక్స్ట్ వచ్చి నా దగ్గర రెండు ఫుల్కారీ పీసెస్ ఉన్నాయన్నమాట. అందులో ఇదొకటి ఓవరాల్ వర్క్ ఉన్న మెటీరియల్. ఇది దీన్ని ఇంకా నేను స్టిచ్ చేయించుకోలేదు. దీన్ని ఎలా స్టైల్ చేయించుకోవాలో చూడాలి. కంప్లీట్లీ వర్క్ చూడండి ఎంత బాగుందో. కింద బార్డర్స్ వచ్చాయి అండ్ ఓవరాల్ ఫ్లవర్స్ వచ్చాయి. చాలా చాలా బాగుంది కదా ఇది. I liked it so much. Problem ఏంటి అంటే వీడు వెనకాల కూడా ప్రింట్ వేశారు.
బట్ వెనకాల స్టిచ్ చేయలేదు, ప్రింట్ అలాగే వదిలేసారు అనమాట. అండ్ అఫ్ కోర్స్ స్లీవ్స్ కి కూడా స్టిచ్ చేసింది ఉంది. సో ఈ మెటీరియల్ కూడా నేను అక్కడ తీసుకున్నాను, ఇది 800 పడింది అనుకుంటా. ఇది ఇది అరౌండ్ 450 పడింది. ఎస్ ఇది అరౌండ్ 450 రూపీస్కి తీసుకున్నాను నేను. అఫ్ కోర్స్ దీన్ని మళ్ళీ స్టిచ్ చేయించుకోవాలి, సో విల్ సీ. అండ్ దెన్ వన్ బ్యూటిఫుల్ ఫుల్కారీ దుప్పట్టా నా దగ్గర ఉంది. ఇది లైట్ పీచ్ కలర్ మీద ఒక చిన్న హాఫ్ వైట్ కలర్ బార్డర్ ఇచ్చారు అండ్ ఓవరాల్ ఎంబ్రాయిడరీ ఉంది. ఇది 400 రూపీస్. నువ్వు మా ఇష్టమే తీసుకున్నాను ఆబ్వియస్లీ, అక్కడికంటే నాకు ఈ ప్రైస్లో ఎక్కడ దొరకదు. బట్ వెరీ నైస్ పీస్, వెరీ వర్స్టైల్ పీస్. బట్ అఫ్ కోర్స్ ఇంత ఇట్లాంటి వాటిలో ఇఫ్ యూ చూస్ మోర్ బ్రైట్ కలర్స్ లైక్ బ్లాక్స్ ఆర్ రెడ్స్ గ్రీన్స్ తీసుకుంటే యూ కెన్ పేర్ ఇట్ ఓవర్ మోర్ క్లాత్స్. బట్ నాకు వెళ్ళినప్పుడు ఇదే దొరికింది అండ్ ఇట్స్ అన్ అ వెరీ గుడ్ ప్రైస్ రేంజ్, సో నేను తీసుకున్నాను అనమాట. సో ఇది నా లాస్ట్ పీస్ నా కలెక్షన్లో. సో దిస్ ఇస్ ఇట్ ఫర్ దిస్ వీడియో గైస్. థ్యాంక్స్ ఫర్ వాచింగ్ the video and please like the video. If you like it, share and subscribe to my channel so that when video upload chesinappudu meeku notification vastundi. And please do find me on instagram handle ikkada untundi, description box lo provide chestanu. Like ivanni nenu ela style chestuntano you can check it out there. So that's it guys, thank you, bye bye.